প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের আজকের ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। আমরা এই মুহূর্তে রেহেঙ্গা হাজীগঞ্জ গরুর বাজারে আছি আমরা। আপনারা জানেন যে আমরা সবসময় গরুর বাজার আপনাদেরকে দেখানোর চেষ্টা করি। সেই ধারাবাহিকতা আজকে আমরা যেখানে আছি, রেহেঙ্গা হাজীগঞ্জ বাজার। আশা করি আপনারা যারা আছেন আমাদের সাথে সবাই দেখবেন এবং বর্তমান সময়ের গরুর অবস্থা এবং পরিস্থিতি আমরা আপনাদের সামনে তুলে ধরব। তবে আরও একটি বিষয় আপনাদেরকে আমরা জানিয়ে দিচ্ছি, আপনারা অনেকেই কিন্তু আমাদের এই ভিডিওগুলো কপিরাইট করছেন। আমরা আশা করব আপনারা কপিরাইট থেকে বিরত থাকবেন। আপনারা জানেন যে কপিরাইট করা মানেই দণ্ডনীয় অপরাধ। আমরা চাই না আপনাদের সাথে আমরা কোনো দ্বন্দ্ব। আপনারা যারা আছেন একটু ভিডিওটি শেয়ার করেন। বিশাল এই বাজার, আমরা অবশ্যই আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা দক্ষিণ সুরমা রেহেঙ্গা হাজীগঞ্জ বাজার আছি। বৃহস্পতিবার নিয়মিত গরু ছাগলের হাট বসছে। উক্ত হাটে আপনারা সবাই বিশেষভাবে আমন্ত্রিত। ক্ষুদ্র ক্রেতা ও বিক্রেতা ভাইদের দৃষ্টি আকর্ষণ করে বলছি, আমাদের বাজারে মধ্যখানে অনেক জায়গা খালি আছে। আপনারা বাজারের মধ্যখানে গরু রাখার জন্য বিশেষভাবে অনুরোধ করা যাচ্ছে। আপনার বাড়ি কোন জায়গায়? আমরা দেখতে পাচ্ছি বাজারের মেইন রোডের মধ্যে যেসব দর্শক ভাইয়েরা অযথা ভিড় করতেছেন, আমরা আপনাদের অনুরোধ করে বলছি, রাস্তা থেকে আপনারা সরে দাঁড়ান, আমাদেরকে আপনারা সাহায্য সহযোগিতা করেন। বাজারের মধ্যখানে যেসব গাড়ি রয়েছে, আমি গাড়ি ড্রাইভার ভাইদেরকে দৃষ্টি আকর্ষণ করে বলছি, আপনারা বাজারের উত্তর এবং দক্ষিণ পাশে গাড়িগুলো নিয়ে চলে যাওয়ার জন্য অনুরোধ করছি। সুপ্রিয় ক্রেতা ও বিক্রেতা ভাইরা, আপনারা আমাদের বাজারের উত্তর এবং দক্ষিণ পাশে এবং বাজারের মধ্যখানে সিটের সুব্যবস্থা রয়েছে। আপনারা গরু ক্রয় করে আমাদের আসিলদার ভাইদের কাছ থেকে ঠিক করে নিয়ে যাবেন। আর যদি আপনাদের গরু সিট ছাড়া নিয়ে যান, তাহলে আপনাদের মহামূল্যবান কোরবানিতে আমাদের বাজার আসিলদার শরিক থাকিবে। এবং আমাদের ভলান্টিয়ার ভাইরা রয়েছেন, যদি তাদের হাতে আপনারা ধরা পড়ে, তাহলে আপনারা লাঞ্ছিত হবেন। কেমন আছে বাজারে, সব বিষয়ের উপরে আমরা ভিডিও তৈরি করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং ভিডিওতে অংশগ্রহণ করবেন। এখানে বিশাল গরু রয়েছে, আমরা দেখি ভাই একটু, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে এখানে অনেক বড় একটি গরু আছে। এই গরুগুলো আপনাদেরকে আমরা দেখানোর চেষ্টা করছি, সাথে থাকুন। গরু কার? ও মাজুন। সম্ভবত বাজারের বড় গরু এটা না? ভাই, ভালা আছইন নি? গরু এটা আপনার নি? এটা কয় মন ওজন অইবো ভাই? 7 মন। অনুভব কাজ। 7 মন ওজন অইবো? না, 7 মন নি না কয় মন? জি? 7 মন। মাংস 7 মন অইবো না নি? এটা বয়স কতদিন? জি? 4 বছর। 4 বছর। এগুলা নিজর পালা নি না কিনা গরু? ঘরর গরু নি? এটা কোন জাগাত বাড়ি এটার? বীরমঙ্গল, ফেঞ্চুগঞ্জ। যাই হোক, অনেক অনেক বড় গরু আপনারা দেখছেন যে আমার মনে হয় বাজারের বড় গরু এটা নি? মনে হয় এটা অইবো। আছে। হ্যাঁ। আমরা নোয়াগাঁও আছে আরো বড় একটা। আচ্ছা, যাই হোক, এটা দাঁত কটা ভাই? দুইটা, দুইটা। চাইরটা নি? এটা দাম দর অইছে নি? দাম অইছে। কত অইছে দাম? 40 দাম অইছে। 1 লাখ 40। আর আপনারা বেচতা কত? আমরা 1.60 অইলে দিলাম। 1.60। যাই হোক, অনেক বড় গরু আপনারা দেখরা, এখানো বিরাট একটা গরু। ভাইয়ে কইরা 7 মন ওজন অইবো, তো আমার কাছে লাগে আর একটু বেশি অইতে পারে। গরু উঁচা কত ফুট জানইন নি? উচ্চতা কত ফুট? 4.5। 4.5। আর লম্বা? লম্বা 7 ফুট। 7 ফুট লম্বা, 4.5 ফুট উচ্চতা। বিশাল একটা গরু আপনারা দেখরা এবং খুবই সুন্দর চমৎকার রং তার। আমরা এই গরুটা আশা করি দেখাইলাম। আপনারা যদি চাইন অনেকে এই গরুটা কিনতা পারবা। বুঝছইন? চানকপালি ডেকা নি? চানকপালি ডেকা। চানকপালি ডেকা, ঠিক আছে। চানকপালি ডেকা, খুবই সুন্দর গরু এবং অনেক বড়। যাই হোক, আমরা শুনলাম দামটা কত, 1 লাখ 60 দাম। ভাইর মোবাইল নম্বর আছে নি? যোগাযোগ করতা পারবা নি? কউক্কা। 0174। হ্যাঁ। 33। 33। 35। 35। 786। 786। নাম কিতা? শিপলু। শিপলু ভাইর গরু যদি প্রবাস থাকি কেউ কিনতা চাইন, সরাসরি ফোনে যোগাযোগ করতা পারবা। আমরা নাম্বারটা দিয়া দিলাম। ইটা কার, চাচার নি? কত দাম অইছে ইটা? 1 লাখ অই গেছে দাম অলরেডি। বেচতা কত? 20-30। ঘরর গরু নি না কিতা? ঘরর গরু। দাঁত কটা চাচা? দাঁত দুইটা রে। বয়স কতদিন অইবো? 2 বছর উপরে, তো বেশি অইছে না। যাই হোক, চাচায় বেচতা 1 লাখ 20-30, আর দাম অইছে 1 লাখ। গরুটা লাল আছে, কালারও সুন্দর আছে। আশা করি আপনারা লগে থাকউক্কা। রেঙ্গা হাজীগঞ্জ বাজার আরও গরু আছে, প্রচুর গরু আমরা অবশ্যই দেখাইমু। আর সিলেটর ম্যাগাজিন টিভি থাকি আমরা অবশ্যই আছি। ইটা আপনার নি? ইটা কোন গাঁও বাড়ি ইটার? হ্যাঁ, ধরমপুর। ইটা নিজর খেতর নি? নিজর খেতর। আচ্ছা, যাই হোক, নিজর খেতর অইলে মানে নিজর ঘরর, নিজর খেতর গরু দেখউক্কা আপনারা। একবারে ফরমালিন মুক্ত নি না যুক্ত? মুক্ত আছে নি? কুনু ফরমালিন নাই। ঘাস খাইছে মেডিসিন দিয়া না আনা মেডিসিনে? সারা আনা মেডিসিন। যাই হোক, ইবার আমরার বাজার ভালা আছে, কিতা কবা? ইবার মেডিসিন আলা গরু নাই, উচা উচা মোটা মোটা গরু নাই। ইবার সুন্দরও লাগের আমরার বাজার, দেশি গরু। যাই হোক, ইটার দাম কত ভাইসাব? হ্যাঁ? 1 লাখ 5 চাইরা আপনে? দাম অইছে নি? কত অইছে? 75-80। 75-80। দামর অবস্থা কিতা? বাজারর অবস্থা কিতা? বাজারো মোটামুটি ভালা আছে, দেখা যাক। ভালা আছে না নি? যাই হোক, 75-80, 75-80 দাম অইছে। মন কতখান অইবো? 3 মনর উপরে আছে, 4 মনও অইবো। হয়, 3 মনর উপরে, 4 মনর ভিতরে থাকবো। 1 লাখ 5 দাম, 80 দাম অইছে। যাই হোক, আমরা আপনারারে দেখাইরাম যে রেঙ্গা হাজীগঞ্জ, সিলেটের magazine YouTube channel থাকি আমরা আছি, ইনশাআল্লাহ লগে থাকউক্কা। ইগুলা অইলো গি হতা, ইগুলা হতা না নি বা? ইগুন কার গরু? ভাই, ইগা হতা গরু নি? অস্ট্রেলিয়া নি, অস্ট্রেলিয়া। ইগুন পাইলা কই আপনে? আমার ঘরর গরু, পালছি। কত বছর থেকে পালরা? 2 বছর। 2 বছর অইছে নি? গরুগুলা তো খুবই সুন্দর। এগুলা বাঘ কালার কয় নি না সিংহ কালার কয়? বাঘ কালার, সিংহ কালার কইতাম পারি না। কইতা পারো না নি? অতদিন তো এই গরু পালরা, গবেষণা করছো না? আচ্ছা, যাই হোক, এগুলা বাঘ কালার। সামনে যাও ভাই। আপনার বাড়ি কোন গাঁও? ধরমপুর। ধরমপুর ও সাইডে নি? ইটা দাঁত কয়টা ওটা? দুইটা। দুই দাঁত, বয়স 2 বছর। 2 বছর। এগু কিতা বছরে একটা দাঁতে নি? ওই, 2 বছর, বছরে একটা দাঁতে, নাইলে চাইরটা দাঁতে। দাঁতি নাই নি? হ্যাঁ। এগু কয় মন অইবো গরু? এগু অইবো 10 মন, এগু 12 মন। ওগু 10 মন, ওগু 12 মন। ওটা বড়। এই 10 মনর ইটা দাম অইছে নি? দাম ইটা ফোনে অইছে। ফোনে অইছে? এমনে কত দাম আপনার? আপনার না, আপনার গরুর রাখি ভাই, গরুর দাম কত? এমনে তো দুইটা 5 লাখ পাইলে। দুইটা 5 লাখ টেকা। বেচিলিবা নি? আচ্ছা, আচ্ছা, দুইটা 5 লাখ টেকা, 10-20 মন অইবো গরু। যাই হোক, গরুগুলা সুন্দর আছে, তবে খাবাইতা কিতা ইতারে? ঘাস আর ফিড আর ভুসি। ভুসি। যাই হোক, খুব তাজা গরু। এগুলা লম্বা কতখান আল্লায় জানইন? ইটা তো আরো লম্বা দেখা যায়। হ্যাঁ? আরো বড়। এগু তো বহুত লম্বা গরু। ও দেখউক্কা আপনারা, গরুটা খুবই সুন্দর, তবে খেতর গরু নায়, এগু লওয়া গরু না কিতা রে বো? খেতর তো নায়, লওয়া গরু। এগু আমার ঘরর। ঘরর কিলা লইয়া আনছইন না নি বীজ? গাই থাকি, গাই থাকি বাচ্চা। ও হো, গাই, ঘরর গাই আছে নি? ওটা গাই? হ্যাঁ। ও, গাইর বাচ্চাও নি? ও, হ্যাঁ। আপনেও পালছইন? হ্যাঁ। তে তার নিজর খেতর? হ্যাঁ। নিজর খেতর নায় বা চাচা? নিজর খেতর গরু, আপনারা দেখউক্কা, খুবই ভালা গরু এবং নিজর গাই। বয়স বেশি অইছে না, 2 বছর। আর ওটাও দুইটা তো নি? হ্যাঁ। বয়স দুইটার সমান নি? ও দুইটার দাঁত তো ফালাইছে না। আচ্ছা নি। জি, দুইটা। কারণ কিতা মা এগু নি না দুগু? মা তিনগু। না, না, ও দুইগুর মা কগু? আমি আর কই এক মায় দুইটা লইলো না কিতা? এক মায় দুইটা দিলে তো কপালে ফাটাই লইলো নে। হ্যাঁ? দেয়নি? কিলা ঘুরে দিছে নি এক মায় দুইটা? আমার চাচা দিছে। আচ্ছা রে। আমিও পয়লা হুনছি রে, আমি জানি না, হাছা কথা যেখান। যাই হোক, আমরা হুনলাম গরুয়েও বুলে এক লগে দুই বাচ্চা দেয়। দেখছো নি বা দেয় নি ইলা? আচ্ছা, যাই হোক, তবে ইটা বাজারর নাম কিতা? হাজীগঞ্জ বাজার। রেঙ্গা হাজীগঞ্জ। হাজীগঞ্জ বাজার। আধা কও, আধা কও না বেটা, তুমি রে বা জ্বালাইয়া খাইলায়। রেঙ্গা হাজীগঞ্জ বাজার। রেঙ্গা হাজীগঞ্জ বাজার, সিলেট দক্ষিণ সুরমা থাকি আমরা আছি। আজকে বিশাল গরুর বাজার চলের। যত গরু উঠছে, আজকে আমার দিন মনে যাইব কি অন্য আটতে আটতে। আর মানুষও কম নাই, বহুত মানুষ আছইন। কেউ আছইন দেখাত, দেখাত কে কে আছইন, আত তুলা দেও চাই। বাহ বেটা, মাশাআল্লাহ, মাশাআল্লাহ, দেখাত তো আছইন। আর কিনাত আছইন, আত তুলা দেউকা। কিনাত আছইন দে। ওই, ও কইলা দেখা, তখন দেখি কিনা। হকল ভাই দেখে আত তুলা দেবা, বুঝলাম না। যাই হোক, দেখাত আছইন, কিনাত আছইন। আর কিতা? বেচাত আছইন। আর কিতা? পকেট মারাত আছইন। যাই হোক, আপনারা দেখউক, আমরা গরু দেখাইরাম, আমরা ও সাইডে যাই আরো। খুব সুন্দর সুন্দর গরু। মোবাইল নম্বর আছে নি আপনার? জি। 01712850404। নাম কিতা আপনার? রুকন মিয়া। রুকন ভাই। রুকন ভাই নম্বর দিলাইছি, পারলে ফাড়িয়া ফোন দিবা, দূর টুকু, খেসিয়া ফোন দিবা। ফোন দিয়া লইলতা পারবা গরু এগুন। নিজর ঘরর গরু আছে, বালা গরু আছে। খুবই সুন্দর সুন্দর গরু আপনারা দেখরা। আমার ঘরর বাচ্চা নিতা। যাই হোক, আমরা ঘরর গরু দেখাইলাম, 2 বছর বয়স। আমরা যাইগি ওদিকে। বাজার আসলে রেঙ্গা হাজীগঞ্জ বাজার খুব বড় বাজার। বিশাল এরিয়া জুড়িয়া গরু রইছে। এখানো এইদিকে একটু কম আছে, আমরা হউ সাইডে দেখাইলাম। আমরা অনেক ভাই বন্ধু অকল রেঙ্গা হাজীগঞ্জ বাজার দেখতা চাইছইন, এর লাগি আমরা কিন্তু আজকে এখানো ভিডিও বানাইলাম। আও, বাজারো আও। ও দেখউকা, প্রচুর পরিমাণ গরু। সৌরভ আহমেদ ভাই, আপনার ভিডিও যারা কপি করে, হ্যাঁ, ভিডিও অনেকে কপি করে, আমরা আশা করলাম আপনারা প্রতিবাদ জানাইবা। যারা কপি করে, তারার বিরুদ্ধে আমরা আইনানুগ ব্যবস্থা গ্রহণ করবো। আশা করি যে ভিডিওগুলা কপি করবা, আশা করি কপি করা বন্ধ করবা, আমরা বারবার রিকোয়েস্ট করি। আর বাবা, আপনার একটু দাম কত? আপনার একটু দাম কত? তোমার ইনো আইলেও খালি মাইকে বাজে। দাম কত? কত? আপনারা দুইও বিয়াই নি, দুইও বিয়াই নি? দুইজন মালিক নি? দুইজন মালিক নি? শরিকানা টাট্টি বানছো? মরছো টাই, কিবা শালা মাইর করি মরতায়। যে সময় লস অইবো, ওই সময় মাইর করবা, এর আগে মাইর করতা নায়। ও তিনো বিয়াই নি, ও আরো বিয়াই নি। ঠিক আছে, চাচা, কিতা রে ও? গরু তিনজনে মিলিয়া এটা লইছো নি? কত দাম এটার? 1 লাখ 20। দাম কত অইছে? 1 লাখ 5 অইছে নি? খারাপ না, ভালা অইছে। 1 লাখ 20 দাম, 5 দাম অইছে। দেখো রবো সোনা গরু, ইটা মালিক কে বা? আসলে মালিক কে? ও চাচা নি? ই কিতা বেটা, খালি লম্বা লম্বা ও দাড়ি থাকি, চাচা লম্বা দাড়ি, আও চাচা লম্বা দাড়ি, আও চাচা। খালি দেখি বদলাই বদলাই তারা হকল মুরব্বিন দেখাইন, কিতা বুঝলাম না। ও চাচা, ইটা কুনু বিয়ার যৌতুক উতুক পাইছো নি? না বেটা। এই অত মালিক অইলে গিলা, বুঝলাম না। দাদা, শরিকানা বাট কুনারে পাইলিছো? ইটা নাই নি? আমার তো সন্দেহ লাগের, ই অত মুরব্বি অকল মিললা কিলা এক গরু মালিক। হ্যাঁ? গাঁও থাকি। যাই হোক, সুন্দর সুন্দর গরু আছে, আপনারা আউকা লগে, আমরা ভাই দেখাই। কত লম্বা লম্বা গরু, না বাট্টি বাট্টি। শিহাব আহমেদ, গফ তো ইয়া গরুর দাম জিকাইরাম। ভাই, ভালা আছইন নি? মুন্সিগঞ্জ কুনদিন যাইবা? চাচা, বাড়ি কুনানো বা? কুনো নি? চাচা, কইলাও তুমি, তুমারে সুন্দর লাগে, তুমি ক্লিন শেভ করিয়া আইছো। হয়, কও। দাম কত ইটার? দাম চাচা 125। 125। মানে 6 কুড়ি 500 টেকা। আচ্ছা, আচ্ছা। না, 6 কুড়ি 5000 বা? 6 কুড়ি 5000। 5000। তুমিও দেখি আমার লাখান, আমি যেখান কই, খালি উঁ উঁ করো। আমি যা কইলাম, তুমি আমার লগে কইরা। কিন্তু দাম কত? 6 কুড়ি 5000। কতখান ওজন অইবো? তো 6 মণ অইবো। 6 মন অইবো। এটা লোয়া গরু নি? ইটা লোয়া গরু। মানে নিজর খেতর নায়? নিজর খেতর নায়, এটা লোয়া গরু। লোয়া গরু, লোয়া গরু, বুঝছি। বাজারর দাম অইছে কত? বাজারর দাম অইছে 1,10,000। 10 অইছে নি? জি ভাই। বাজারর দামর অবস্থা কিতা? বেশি বুঝো না কম বুঝো? দাম মোটামুটি স্থিতিশীল আছে। স্থিতিশীল আছে, চড়া যাইতা না তো? আচ্ছা, স্থিতিশীল অইলে অইলো। মন অইবো কখান, ছয়খান নি? ছয়খান মন অইবো গরুর। দাম অইছে 1,05,000। 10,000। চাচা মালিক নি? ও চাচা মালিক, ও চাচা মালিক। আপনে মালিক নি? এক গরুর মালিক কতজন? চাচাও মেইন মালিক। আতাইলে কিতা অয়? আতাইলে কিতা অয়? আমি আরো কই মাতবো মনে কয়। মাততো নায় নি? আচ্ছা রে বুঝ। আমি মনে করছি মাতাইলিবায় তুমি আতাইয়া, এর লাগি কই, একটু আতাই যায়, বুঝছো নি? আরাম লাগবো। বাজার অখন করে দি না আগে দি? বাজার করে দি না আগে দি? উপরে দি উঠের নি? তে তো লস খাইতা নায়। আচ্ছা, আচ্ছা। ইটা কার, ওটা কার? ওটাও আপনার নি? ইটা আগে দি দামর না করে দি দামর? করে দি দামর না আগে দি? গরু কটা বেচছো পর্যন্ত? মানে আস্তা ইদর বাজারে নি? কত বাজার গেছো? কোন কোন বাজার? আইজ ক্লিন শেষ বুঝা যায়। যাই হোক, আপনারা দেখরা যে হাজীগঞ্জ বাজারো অনেক গরু। আমরা আপনারা দেখাইরাম, লগে থাকউক্কা। মনির রহমান। চাচা, এগু ভিডিও বানাইরাম নিউজ করবার লাগি। আপনে অনো বনো নি? যাই হোক, ও দেউক্কা। না, না, এখন আস্তা বাদে আপনারা চাচা গরু কইয়া মাতাইলা, তো কিতা করবায়? কালার মিলাইল তো। অখন দে ফুত কও চাই, ইটার দাম কত করি? 1 লাখ নি? লাগাইও না, গেঞ্জি লাগা, গেঞ্জি দেখা যাউক, সাদাখান দেখা গেলে সুন্দর লাগে। কালার বেশ কম অইবো, ইলা কালার মিলি যায় নু। এগু কত, ওগু কত দাম? 90 নি? দাম অইছে নি? বাজারর অবস্থা কিতা বুঝইন? মোটামুটি ভালা। মোটামুটি বিকছে উকছে নি গরু? তেমন বিকছে না নি? যাই হোক, এগুলা তো নিজর গরু নি, নিজর গরু? ঘরর। যাই হোক, ঘরর গরু ভাই 20,000 ভিতরে কোরবানি করো, বকন করো দোকান। যাই হোক, আমরা অনেক গরু দেখাইরাম। দেখাত আইছইন নি? কিতা বুঝইন বাজারর অবস্থা? দাম বেশি না কম? জি? অনেক গরু, আসলে, ও দৃষ্টি আকর্ষণ করে বলছি, আমাদের বাজারে উত্তর এবং দক্ষিণ প্রান্তে এবং বাজারের মধ্যখানে আমাদের আসিলের ব্যবস্থা রয়েছে। আপনারা গরু ক্রয় বিক্রয় করে আমাদের আসিলদার ভাইদের কাছ থেকে এটা গ্রামর গরু মনে হয়, গ্রামর গরু। আর যদি উচিত না করে নিয়ে যান, তাহলে আপনার মহামূল্যবান কোরবানিতে আমাদের চাচা, গরু কোনটা আপনার? আপনার গরু কোনটা? আমার গরু নাই রে বাবা। দেখাতে? আমি আইছি তানরা। দেখাত আইছইন নি? ও, এটা কার বা? আপনার নি, আপনার? আপনার আছে নি? কোনটা আপনার? এটার দাম অইছে নি ইটা? কত অইছে দুইটা? জি? দাম বেশি না কম এখন? বাজারো দাম কম অর। যাই হোক, এগুলা দেশর গরু, আপনারা দেখউক্কা, দেশি গরু বেশিরভাগউ। চাচার নি ইটা? দেখাত আইছইন? কিতা বুঝো বাজারর অবস্থা? আইছইন না নি এবো? আপনারা যারা আছইন, শেয়ার করবা, আমরা খুশি অইমু। সাদাত আহমেদ, ইনু সব পাইকারর গরু, মসজিদের সাইডে দিয়ে যাউক্কা। যাই হোক, আমরা যাইরাম, আপনারা লগে থাকউক্কা, আর ভিডিওটা শেয়ার করউক্কা। ও দেখউক্কা, ইটা দেশি গরু, প্রচুর পরিমাণ গরু আছে, আমরা তো দেখাইলাম অলরেডি গরুগুলারে, যে গরুর অবস্থা কিতা। যদি আপনারা একটু শেয়ার করউক্কা। কুনটা কইতায় নি? পান খাইরা মজা লাগের নি? মুরাইন্নে বুঝা যার যে মজা লাগে রে। খুব মজা লাগে। ঠিক আছে, সিলেটি পান তো। চাচা, বাছুর ইটা আপনার নি? ইটা বাছুর না দেখা? ও গাইর লগর নি? আলাদা নি? দাম অইছে নি? দাম অইছে? কত অইছে? 25। আর আপনে বেচতা কত? 27 অইলে বেচিলিবা। 25 দাম, 27 অইলে বেচিলিবা। ছোট মোটো একটা গরু আর কি। যাই হোক, 20-এ তো কুনু গরু পাওয়া যাইতো না মনে হয়। 30-এ কমপক্ষে 30 অইলে একটা পাওয়া যাইব। যাই হোক, গরু সব তো লোকাল গরু না নি? বাজারর অবস্থা কিতা এখন? দাম কম আছে। বিকের নি তে গরু? বিক্রি কম না নি? যাই হোক, তোমার তুললিছি। দেখি। আপনারা দেখউক্কা, প্রচুর গরু এবং বাজারর, হাজীগঞ্জ রেহেঙ্গা বাজারর যে গরুগুলা, আমরা গরুগুলা আপনারা জাস্ট দেখাইলাম। আপনারা দেখিয়া বুঝতা পারবা যে রেহেঙ্গা। ইটা আপনার নি? এগুন নিজর খেতর গরু নি? হ্যাঁ? কোন জাগার? শাহাদতপুরর। শাহাদতপুরর। বাজারো আনলা কেনে ইটা? বিক্রি করতাম। বেমার উমার নি? জি না। বালা তো? নিঃসন্দেহে বালা। মালিক কে আপনে নি? জি, তাইন পালছইন। আপনে একলা পালছইন নি? কত ইটা দাম? দাম অইছে কত? দাম অইছে কত? 60। 60 অইছে নি? আচ্ছা রে, বসো না। আচ্ছা, ঠিক আছে। দে খুশি না নি? ক্যামেরা দেখাইছে তোমারে। তোমার ভাই নি নাকি দা? আচ্ছা, আচ্ছা, বুঝছি, যাই হোক। না, না, দেখার ফুটকি বা সোনা বাড়ায় নাই, টাকা নকা। ইটা কে কইলো? না বেটা, তুমিও বেদিশা অই গেছো দেখিয়ার। একজনে কইলো করি তুমি আইয়া কইরা সোনা পড়ে, সোনা দেখার ফুটকি বা পড়ে নি? হয়। যাই হোক, হাজীগঞ্জ গরুর বাজার, বাজারর অবস্থা তেমন বালা নায়, বেচাকিনি কম, গরু বেশি আছে। নানি বা চাচা, বেচাকিনি কম নানি? দাম কিলা এখন? দাম হচ্ছে 40,000, 50,000। না, দাম এখন বেশি নি গরুর না কম? কম আছে। সিলেটের magazine YouTube channel, ইউটিউবো গিয়া সার্চ করো। প্রচুর গরু আছে, বিরাট এরিয়া জুড়িয়া এই গরুগুলা দেখা যার, কিন্তু বেশিরভাগও দেশি গরু। ও দেখউক্কা, গরুর কমতি নাই। গরু ইনশাআল্লাহ, গরুর কমতি নাই, কিন্তু বেচাকিনি একটু কমর। এখন হয়তো বেচাকিনি লাগছে না। মাশাআল্লাহ, সাগর ভাই। প্রিয় ভিউয়ার্স সকল, আমরা আবারও কইরাম আপনারারে, আপনারা আমরার ভিডিওগুলা কপি করবা না। আমরা দর্শক যারা আছইন তাদের সুদৃষ্টি কামনা করিয়ার। অনেকে আমরার ভিডিওগুলা কপি কররা, কাটিলিবা, আমরা অনুরোধ করিয়ার ভিডিওগুলা কাটিলিবা। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন স্বাগত। ইনশাআল্লাহ আপনারার লগে আছি, আপনারা দেখউক্কা। ভাই, কিতা গরু দেখাত আইছইন নি না কিনাত? দাম দর করছইন নি? কিতা অবস্থা দাম দরর? বেশি না কম? মোটামুটি। চাচা, অনো নি বাড়ি? গরুর অবস্থা কিতা ইবার? দাম বালা আছে নি? ইবার কত শতাংশ মানষে কুরবানি দিতা পারইন, এটা ধারণা কি? 50% দিতো পারতো নায় নি? 50% পারবো, মানে অতটুকু আশাবাদী। এটা বন্যার কারণে, করোনার কারণে মনে হয়। আচ্ছা, আপনারার দুইটা কমি গেছে। তো যাই হোক, আমরা আশা কররাম মনে হয় ওলাও অইতো পারে। মানে সব একটু কম কম দিবা, কারণ কুনু সুরত দায়িত্বটা পালন করতা আগে। একটা। নাই, কেউ কেউ বাদ দিলাইছইন। যাই হোক, আমরা একটা ধারণা পাইলাম চাচার গেছ থাকি। চাচা, গরু দাম দর করাত আইছইন নি? কিনছইন নি? জি না, কিনছি না, কিনমু। কিনবা নি? দাম কিতা বুঝলা? দাম কিতা বুঝলা? দাম তো বালা আছে। বালা আছে নি? বালা আছে, মোটামুটি খারাপ না। খারাপ নায়, মানে মোটামুটি দাম আছে। যাই হোক, আমরা বুঝতাম পারলাম যে গরুর দাম মোটামুটি, গরুর দাম উঠেরও না, লামেরও না। আমরা অবায়দি তারার লগে একটু মাতি। বক্তব্য দেউক্কা, বক্তব্য একটু দেউক্কা। ভাই, কিতা খবর? আপনারার বাজারো বেচাকিনি শুরু অইছে নি গরু? হ্যাঁ? মানে সেই রকম এখনো শুরু অইছে না। ঈদর বাজার কিতা মনে করো? ঈদর বাজার লাগি গেছে নি না এখনো লাগছে না? জি? এখনো লাগের না। কিতা শেষ পর্যন্ত কিতা বুঝইন ভাই, বাজার লাগবো নি না কিতা? আশা করা যায় তো রেজাল্ট ভালো অইবো। ভালো অইবো আশা করা। কত শতাংশে মানষে ইবার আশা করা কুরবানি দিবো? আমরার তো ধারণা, 70% মানষে। 70% মানষে দিবো, ধারণা করছইন। গত বছর তো ইলা টাইমে গরু বিকছে দুমছে, বাজারো গরম আছিল, ইবার তো এখনো আমরা গরম পাইরাম না। আপনারার বাজারো তো গরম নাই, তাইলে কিতা মনে করইন যে যেতা মানষে গতবার কিনছিল গরু, ইতা মানষে লাস্টে কিনবো নি না এখনো কিনা শুরু করা দরকার আছে? আপনার যে বাজারর যে কন্ডিশন যেটা, এটা বছরে বছরে আমরা ঈদর লাস্ট যে দুই বাজার বা তিন বাজার, বিশেষ করি 3 নম্বর বাজার থাকি আমরার ইয়ে হয়, আর লাস্ট যে দুই বাজার মোটামুটি আমরা রেজাল্ট বেশি বাজার হয়। তাইলে তখন পানি উনির লাগি হয়তো মানষে কিনের না, কিন্তু লাস্ট বাজার অইবো। অইবো। আর কিবারে কিবারে আপনারা কন্টিনিউ 2 দিন দিবার লাগি। যাই হোক, রেঙ্গা হাজীগঞ্জ বাজারর অবস্থা এবং পরিস্থিতি আমরা বাজারর দায়িত্বে যারা আছইন তারার গেছ থাকি কিছুটা তুলিয়া ধরার চেষ্টা করছি। আশা করি আপনারা লগে থাকউক্কা, আমরা অউ সাইডটা দেখাইরাম। গরু সব ধরনর গরু আছে, বড় থাকি ছোট, ছোট থাকি বড়, মাঝারি, সব জাতর গরু আছে ইনশাআল্লাহ। আমরা লগে আছি। তবে আরোটা বিষয় আমরা অবগত করিয়ার, আমার ভাই বন্ধু যারা লাইভো আছইন হুনিয়া রাখউক্কা, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিওগুলা কপিরাইট করা অর, বিশেষ করি বালাগঞ্জর একটা পেজ আছে, আপনে কপিরাইট কররা, আমরা আশা করমু কপিরাইট বন্ধ করউক্কা। আমার যে ভিডিওগুলা আপনার চ্যানেলো ছাড়ছইন, আপনে অনতিবিলম্বে ভিডিওগুলা কাটবা, নয়তোবা আমরা অন্য ব্যবস্থা করমু, তখন আপনেও বিপদো পড়বা। আমরা কইয়া দিলাম, কপিরাইট করা মানে অপরাধ। আমরার এই চ্যানেল থাকি আপনারারে আমরা ভিডিও দেই, আমরা ভিডিও বানাই, আপনারা কপি করিয়া নিয়া, চুরি করি নিয়া ছাড়বার লাগি নায়। মনো রাখবা, চুরি করা অপরাধ, ভিডিও কপি করবা না। বারবার কইরাম আমি, সিলেটর ম্যাগাজিন টিভি থাকি আমরা ভিডিও বানাই আর আপনারা নিয়া ছাড়বা, ইটা কুনুভাবে সম্ভব নায়। ইটা কিতা খাইরা বা? না, বেটা যাইরা কি? ও চাচাও, ভালা আছো নি তুমি? আলহামদুলিল্লাহ বাবা। বাবা রে ফুত, তুমি তো বাশ দিরায় এখন। না, বাশ নায়, ফান দিরায় মানষরে। না রে ফুত, ফান, ফান, ভুল কইছি আমি, কইছি ফান দিরায় মানষরে। বাশ দিয়ার বাজার, দিবার লাগে। ইতা ফান কত করি লইরায়? 7 টেকা পিস। তে তো আরো 2 টেকা বাড়াইলায় বেটা, তো ঠিকউ বাশ দিরায়। বাশ তো একলা পাতায় করিলায় দেখি কেনে। 7 টেকা কেনে বা? ফানর দাম বা এখন কম বা। ফানর দাম বাড়ি গেছে নি? কমছে, কমছে। সে তো আগে পানি বাড়ছে। পানি বাড়ায় দাম বাড়ি গেছে নি? যাই হোক, তেল হকলতা আছে, ফান, গুয়া হকলতা চলের। গরুর পাইকার অকল তো অখন খাইরা 7 টেকা, 8 টেকা দিয়া, এরা তো টেকা আলা। হয়, খাইবা, খাইবা। হয়। ও তো আরো গরু আইছে, ও বাস ওগা। ফাড়িয়া বাজারো গরু উঠের। নানি বাসা? কিলা উঠের? ফাড়িয়া উঠের গরু। বাজারো ফাড়িয়া গরু উঠের, ও দেখো গরু আইছে, ইগুর নাম তো কিলা? ইগুর নাম তো কিলা বা? লাম্বো। কিবা লাম্বো কিলাতে? লাম্বো নি বাড়ি? যাই হোক, ইগুন কুন জাগা থাকি আইছে? কুন জাগা থাকি? মগলো বাজার থাকি? হ্যাঁ। যাই হোক, গরু এখনো আর বাজারো, বাজার মনে হয় লাগছেও না, না কিতা? হাজীগঞ্জ বাজার নি? হাজীগঞ্জ বাজার এখান। বাজারর গরু বিকছে কেমন? বিকছে, বিকছে, আল্লাহর হুকুম অইলে 60-70টা বিকছে। দামর অবস্থা কিতা এখন? মোটামুটি দামও হস্তা আছে। হস্তা আছে নি? জি, জি। তে শেষ করি যাউক্কা, তে আপনে দেখি আমারে ফালাইয়া দিরা কি হাতারো? যাইয়েন না, ঠিক আছে। হয়। ও, নে তো ভরা লাগবো দেখি। ভরা লাগবো, বিশাল আর বিশাল। যাই হোক, ছোট বড় মাঝারি আর কিতা রবো? খেজারি হকল, হকল জাতর গরু বলতে, সব জাতর আছে বলতে, খুচরা একটা দেখাইতা পারবা নি আমারে? ই কিতা? দেখাইতা পারবা নি? খুচরা তো রং দিলে খুচরা অইছে। না, রং দিয়া দেখাউক্কা আপনে একটা খুচরা। কইলা যে সব জাতর গরু আছে, ঠিক আছে না এবার? দেখো, খুচরা একটা গরু আমারে দেখাও চাই। বাদ দিলাইলাম বেটা বেটি বালা, খুচরা একটা গরু দেখাইলাও। পারবায় নি? খুচরা নাই। তাইলে সব জাতর গরু নাই, কিছু বাকি আছে এখনো। খুচরা, ওইল দা, ইতা নাই। লিলুয়া, ইতা অইছে না। যাই হোক, গাই, বাছুর, দেখা দেখি ওটা আছে। ওখান কইতা আছলা। উচা, বড়, নিচা, হুরু, মুটা, ওটা আছে। নানি বা চাচা? ওটা গরু আছে নানি? যাই হোক, আমরা একটু ঈদগাহ মাঠ এবং মসজিদ আপনারা দেখউক্কা, আমরা সাইড একটু দেখাইরাম। কোন কার রবো, তোমার নি? দাম অইছে নি? কত অইছে? কোনটা ওটা নি? তিনোটা 50 দাম অইছে নি? হে? 50,000 করি। তিন 50-এ কত অয়? কয় লাখ অয়? 1.5 লাখ অয় নি? এ তো মালিক ঠিক আছে দেবো। পারবায়। অলরেডি বেচতা কত? 3 লাখ নি? যাই হোক, মালিকে একটু ডরাইরা বেশি টেকা তো, লাগি কইরা ডরাই। বেশি টেকা সমস্যা, হিসাবও বেশ করলাম যাই দি। রেহেঙ্গা হাজীগঞ্জ বাজারো আছি, আপনারা যারা আছইন একটু শেয়ার করবা। কোসা কালার আছে নি? কোসা কালার গরু তো নাই, জীবনে আমি দেখছি না রে ভাই। কোসা কালার আমি পাইতাম কই? মুমিন হুসাইন ভাই, কাজির বাজার যাইবা নি? কাজির বাজার কোন দিন বা? ডেইলি বাজার অয় নি? আচ্ছা, দেখাইমু নে রে ভাইয়াইন তুমরারে কাজির বাজার। রেহেঙ্গা হাজীগঞ্জ দেখতা কইছো শান্তি মতো দেখো, বাদে কইবা অইয়া দেখলাম না। ও আছো নি? বাহ, বাহ, বাহ। গরু কিনাত না বেচাত? দে লাড়া বেটা, ঠিক আছে। দাম বেশি নি? দাম বেশি নি? Medium, medium. দাম মিডিয়াম। ইদো ইবার কতটা কুরবানি দিবা কইছে মানষে? আমি দুইটা দিব, খাসি একটা দিব। খাসি একটা লগে গরু এটা? আচ্ছা, না, এমনে কত শতাংশ মানষে দিতা পারইন? অন্য বছর লাখান তো অইতো নায়। জি না, জি না, 8 আনা মানষে দিবা। 8 আনা মানে অর্ধেক, অর্ধেক। অর্ধেক, অর্ধেক। যাই হোক, অলি আহমেদ লেখছইন, সাগর ভাই কেমন আছেন ভাই? ভাই ভালা আছি, ভালা থাকতায় কিলা, ভিডিও বানাইলাম আমি। আর ইটা চুরি করি না ছাড়ি দেয় তারার চ্যানেলো, তারার পেজো। আমরা আশা কররাম চুরি চারি তো বালা নায়, না বালা বাসা? এজনে কষ্ট করি বানাইবা, আরোগ্য চুরি করি না ছাড়ি দিব ডাউনলোড করিয়া। মারাত্মক অপরাধ। আপনারা স্কুল মাঠ কোনটাও সামনে নি? আমরা যাইরাম ভাই স্কুল মাঠো। সিলেট, আমরা স্কুল মাঠো যাইরাম। জাসমিন ভাই, 1 লাখ টাকার মাঝে গরু দেখাউক্কা। 1 লাখ টাকার মাঝে দেখাইলাম কতটা। চাচা, ইনো আছে নি 1 লাখ টাকার একটা? আপনার বাড়ি কোন গাঁও? ই একটা 1 লাখ টাকা গরু আনতে পারলে না নি? বাপ রে বাপ, দেখো চাই এবলা কি সমস্যাত পড়ছি। যাই হোক, আমরা দেখাইরাম, লগে থাকউক্কা, দেখাইরাম, শেয়ার করউক্কা, আমরার অন্যান্য ভাই বন্ধুরে দেখার সুযোগ করউক্কা। 40 কেজি গরু দেখান, 40 কেজি গরু দাম অইবো 60,000 টাকা, না নি বা চাচা? জি? 40 কেজির গরু কত দাম অইবো? 40 কেজির গরু তো 1 মন? দাম অইবো। কত অইবো? 30,000 অইবো নি? না, 35-40 অইবো। 35-40 অইবো। আচ্ছা, আমরা আছি, দেখাইলাই এবারে। দেখাউক্কা, দেখাউক্কা। হ্যাঁ, এবারে। অউ দেউক্কা গরু, কিতা কইতাম, ইতা খালি সব খেতর গরু। চাচা, ইতা খেতর না নি বা? চাচা, খেতর না নি গরু ইতা? ইতা খেতর, নিজর গরু। মানে গাঁওর গরু না নি ইতা? জি, জি। গাঁওর গরু। ঘরর গরু। না বা চাচা, আরো কইছি না, আমি কইছি খেতর। না, না, ঠিক আছে। মানে আমি কইতাম আসলাম নিজর আর কি। অউ দেউক্কা, ফাটাফাটি সুন্দর একটা গরু। ভাই, কইলাই রে বা তুরা। ডরাই গেছিলাম নু, আপনে যেলা আমারে জিকাইছেন তো ভাই। হয়। যাই হোক, ভাই, বাড়ি বড় বেজার লাগে দেখি আপনারে। খুবই সুন্দর গরু। ভাই, আঞ্জা করি ধরিয়া লইয়া উতরি। এগুর দাম কত বা? 1 লাখ 30। 1 লাখ 30। দামও অইছে নি? দাম কত অইছে? 1 লাখ অইছে। 1 লাখ টাকা গরু দেখতা চাইছইন, ওটা 1 লাখ 10 হাজার টাকা গরু। ও দেখো, কোনো কম বেশ অইবো। আর 40,000 গরু দেখান, 40,000 টাকার গরু দেখাইতাম নি। আর ওটা দেখো, 1 লাখ টাকার গরু। ভাই সাহেব, ইটা নিজর ফালা নি? ঘরর গরু নি? খুবই সুন্দর গরু, আপনারা দেখউক্কা। তবে মনে হয় খানি পানির লাগি কম খাইছে না কিতা? পানি উনি নি আপনারা এলাকা ভাই? গরুটা পেটো ভাত নাই, এর লাগি আরো হালাক লাগে, রানা লাগে, ওটা আরো বড় লাগলো না। যাই হোক, অনেক লম্বা গরু, উঁচা প্রায় 3.5 ফুট অইবো। খুব সুন্দর গরু। আর 40,000 টাকার গরু পাইতাম কই বাজারো? ওইটা কোনটা? দেখি, দেখি, আমার চাচা দেখাও চাই রবো। 40,000 টাকার গরু কোনটা দেখতাম অইবো। 40,000 টাকার গরু পাইতাম কই, ই তো আরো মুসিবতো পড়লাম বা। আছে, আছে। আচ্ছা। ও চাচা, এগুন আপনার নি? দাম অইছে নি রে বাবা? অর নি, কত অইছে? তিনোটা এখান অইছে না একটা একটা? ও সামনেরটা নি? যেগু দাম করছে এগু খুব চালাক। কালার দেখিয়াউ দাম করি দিছে। কইছে, "অইলে অইবো, নাইলে নাই, বালাটা করমু, সুন্দরটা করমু।" কত দাম করছে? খুব সুন্দর কালার ইটার। ইটা কত অইছে চাচা? 60 দাম অইছে। আর আপনে বেচতা কত? 65। দাম কিতা বুঝইন এখন বাজারর? দাম তো কত মানষে বেচে, আর দাম অইলে তো বেচে। না, আবার অত দামর ভিতরে বুঝইন নি যে মানষে নিচেদি মারে না উপরেদি মারে? নিচেদি মারা হয়। উপরেদি মারা নি? তে বেচলা না কেনে ইটা 60-এ? 60 টাকা বেশি বেচা লাগে। বেচা লাগে, তে তো নিচেদি মাররা, হ্যাঁ? নিচেদি মারা। যাই হোক, অউ দেউক্কা, ইটা কয় মন অইবো রে? 2 মন অইবো না নি? বেশি। বেশি অইবো নি? ও, গরু 2.5 মন অইতো না। 2 মনর ভিতরে অইবো, গরু সুন্দর। 2 মন অইবো। গরু সুন্দর আছে, ও, লম্বা টম্বা আছে। যাই হোক, সুন্দর সুন্দর গরু, খালি খেতর গরু বাজারো। আপনারা বিশ্বাস করইন না, নিজর চউখে আইয়া দেখিলাউক্কা। আর এঙ্গা হাজীগঞ্জ বাজার সিলেট থাকি একবারে গাড়িয়ে 20 টেকায় আইনা দিলাইবো বাজারো। আর ফেঞ্চুগঞ্জ থাকি আইলে তো আরো সহজ, আর মৌলভীবাজার থাকি আইলে একবারে রাজনগর অইয়া ফাড়িয়া আইতায় রেঙ্গা হাজীগঞ্জ। একবারে মেইন রোডর লগে নৌকাও আইবো ঠেলাই ধাক্কা ইয়া, কুনু সুরত পানি বেশি অইছে না ইবায়দি। ঠিক আছে। ঠিক আছে না নি বা? ঠিক আছে। হয়। ওবা চাউক্কা, ই চাচায় বইতাছইন গাঙ্গর পারো, অউ দেখো 40,000 টেকা গরু। জি, জি, ওকে, ওকে। ওবা চাচা, 40,000 টেকা কুনটা মিলবো? ইমানদারি কইও। না, ওকে তো। ইগু 40-এ বেশি। বেশি অইছে। আর ওগু মনে হয় 45-এ মিলবো। হয়। 45-এ মিলবো নি ওগু? মিলতো নায়। 45। আচ্ছা, ওটাও অইবো 40,000 টেকার। আমার 40,000 টেকা পাইছা, মানে কুরবানি দিতা। ওগুলার মাঝে পাইবা কি গরু, ওই যে ওলার মাঝে। 40, 45, 50-র ভিতরে। যাই হোক। ও সাইডে আছে, আগে দিয়ে আছে, 40, 45। ও তো গা, ইটা দেশি গরু, ইটা অইলো গি ইকবাল একাডেমি। আর রেঙ্গা হাজীগঞ্জ উচ্চ বিদ্যালয়। ও তো সারা দেখিলাউক্কা লগে ফ্রি। গরু বাজারর লগে ওটা ফ্রি। ও বা চাচা, হুনো, অখন গরু বেচতায় নি না আমার লগে মাততায়, কুনটা করতায় অখন কও? ওটা বড় না ক্যামেরাত দেখানি বড়? ক্যামেরাত দেখানিটা বড়। এ, তাইনতে কও ফুরাও। কও দরকার লাগে গরু বেচতাম নায়। গরু কটা লই আইছো? গরু একটা লই আইছো। ও, হেটা আমি কই ছয় সাতটা যে আশি দিরা, কইলাম মনে হয় ছয় সাতটা লই, অখন দেখি একটা। কুন গাঁও থাকি লই আইছো? জলালপুর থাকি লই আইছি। অত দূর আইলা কিলা রে পুত? জলালপুরর বাজার কুন দিন? রবিবার। রবিবার মানে? রবিবার আর বুধবার। রবি বুধ, জালালপুর। জি। বাজার অইবো না, মাঠো পানি? বাজার। পানি আছে নি? জি না, পানি নাই। যাই হোক, রবিবার বুধবার অইলো কি জালালপুর বাজার, আমরা রবিবার এবং বুধবার মতো থাকবো নি? আচ্ছা, বুঝছি। জি। রবি এবং বুধ। গরু ইটা অত দূর থাকি লইয়া আইলা, দাম অইছে কত? দাম অইছে আপনার 55। 55, বেচতায় কত? বেচবো আপনার 65। আজকের বাজারো। মানে আপনার দাম কত? আমার দাম আপনার 70। দূর বেটা, আমিও ভুল করলাম, আরে তুমিও ভুল করলা। তোমার দাম না, তোমার গরুর দাম কও। ভুল একজনে করলে যদি হলে, ভুল তো ধরাইয়া দেওয়া অইলো কি, মহতি কাম না নি বা চাচা। ভুল যখন অই গেছে আমার, তুমিও যদি কও আমার দাম 70, আমার নিজর হুনিয়া কষ্ট লাগে, মানষর দাম 70 অয় নি? হ্যাঁ? গরুর দাম 70। না, আমি ভুল করছি, তাইনও করিলিরা। যাই হোক, লাইক দেউক্কা, লগে থাকউক্কা। আর আমরার ভিডিও কপি করবা না, অনেকে কপি কররা কিন্তু ভিডিওগুলা। ইখান থাকি লামাইয়া আপনারা বিভিন্ন চ্যানেলো ছাড়রা, বিশেষ করি বালাগঞ্জর একটা চ্যানেল আছে, আপনারা ভিডিও আর ছাড়বা না। যে ভিডিওগুলা ছাড়ছইন, আমি অনুরোধ করমু ফালাই দেউক্কা, কারণ ভিডিও কপিরাইট করলে কিতা করা লাগে না করা লাগে সবতা আমরা জানি, যেহেতু আমরা সিলেটের ইউটিউব চ্যানেলটা চালাইরাম আর অনেক বড় চ্যানেল, ইটা তো আপনারা বুঝতা পাররা। দয়া করি যারা আমার ইখানো কমেন্টসো আছইন বা আমার ভাই বন্ধু যারা আছইন, আপনারা যদি দেখইন কুনু জাগাত সিলেটর magazine YouTube channel বা আমি আমির হোসেন সাগরর ভিডিও চলের, আপনারা লগে লগে রিপোর্ট করউক্কা। এবং আমরা এখনো শুরু করছি না রিপোর্ট, আমরা অনুরোধ করিয়ার আমরার ভিডিও কপিরাইট মারবা না এবং ভিডিওগুলা কাটিয়া ফালাইবা। বারবার কিন্তু কইরাম, হুনিয়া রাখইন জানু। চাচা কও চাই, কেউ যদি না কইয়া আমার ইনতাই ভিডিও নেয়, এগু চুর না বালা? এগু চুর নি? চুর শব্দ কতখান মজা লাগে কইতে। অনেক বালা, এগু অনেক বড়, দূর বেটা বেদিশা। অনেক বড় শব্দ। চুর কইলে বলে মজা লাগে। যাই হোক, আইতে আইছো না গরুয়ে আইছো? জি না, গরু লইয়া আটিয়া আইছি। গরুয়ে, দূর গাড়ি আইছো না নি? জি না, জি না। আচ্ছা, যাই হোক, এখন দাম করেদি মারের না উপরেদি মারের? করেদি মারে, করেদি মারে। দেখি ঘুরো চাই একটু। না বেটা, দূর হইবা না। দাম করেদি মারে, মানে করেদি কইরা দাম। জি। আচ্ছা, না, কইছো না। যাই হোক, বাড়িত চাচি বালা নি? জি, ইনশাআল্লাহ বালা। না ফালাইয়া গেছো নাকি? জি, না। তবা, তবা, আছইন নি চাচি? জি, জি, আছে। তবা, তবা, আমি ভুল করি কইছি রে পুত, বাদ দেও। ও দেউক্কা, ও রহমান চাচা, ভাই আও। দূর বেটা, ভাই আও, ইতা করো কেনে? আমরা, ভাই আও। আশি স্বাস্থ্যর লাগি বালা, ডং ডাং করা, শরীরগত বালা থাকে। গরু আছে নি না লওয়াত আইছো? অনুভব, লওয়াত আইছো নি? এখন অবস্থা কিতা বুঝছো? অবস্থা বেশ বালা। দাম বেশি না কম? দাম তো আর বেশি। তারা বেশি কইন নি? বেশি কইছে। আপনে তুরা করি কইয়া দেলা দেয় নি একটা? তুরা করি কইয়া তো, জানার মান কইয়া। নম্বর আছে নি, ফোন নম্বর? চাচিরে জিগাইতা না নি বলে দাম বেশি, এখন লইতাম নি? চাচিরে জিগান লাগতো না। এটার ফুয়া মাইর খাইবায়। চাচির দাম। আরে ফুত, আচ্ছা। এমনে বালা আছো তো? জি, জি। যাই হোক, আমরা অনেক মজা করি, আপনারা মনো কষ্ট নিবা না। জি, না, জি। আমরা মজার মাধ্যমে আমরা প্রবাসী ভাই বন্ধুকে দেখাইবার চেষ্টা করি। সালাম। Hi brother, thank you ভাই। জামিল ভিডিও টিভি, সাগর ভাই কেমন আছেন? ভাই বালা আছি। বালা থাকতা কিলা, ভিডিও কপিরাইট করিলাইন, চুরি করি নেন কি ভিডিও? চাচা বালা নি রে বউ? তুমারে না মাতিয়া পারাম না রে বাবা, অত ফুরুতাইন্তর মাঝে আমার চাচার দাড়ি উড়ি কত সুন্দর, মাশাআল্লাহ। চাচা বয়স কত বা? 70 অইবো। বাবারে পুত, তুমার মায়ে ই সময় জন্ম তারিখ লেখিয়া রাখছইন না, ওটা অইলো বড় সমস্যা। এখন তো জন্মর আগে তারিখ লেখা লাগে, যে কুন দিন আইবো বাচ্চা। যাই হোক, 70 অইবো না, আরো বেশি অইতো পারে। অইতো পারে, কারণ আগর মানষর তো হিসাব আছিল না। মাশাআল্লাহ, শরীরগত বালা আছে তো বাবা? গরু আপনার নি? আচ্ছা রে বাবা, এগু গরুর নি, খেতর নিজর? গাই নি, গাই? গাই, যাই হোক, ইটা গাই, দামও অইছে চাচা? ওই বইছে, কোন গাঁও বাড়ি? ও, সাব বাড়ি লাগা বাড়ি নি? ও, কালাটা কত? কালাটা কত বা? 30 না কি? ইয়া মালিক, যে বড় কাস্টমার আমরা দেখাই। কত? কাস্টমার সেরা খান দেখাই দরকার। একবারে আন্দু বান্দু দাম সেরা দেখাইতে আমার না রে বাবা, 1.5 লাখ করে কিনছি দুইটা। আন্দু বান্দু দাম করলে তো 1.5 লাখ করে তুমি 6 লাখ করে কিনিলাও, অখন মতো মাইনষর সামনে তো 30 হাজার দাম কররায়। ও, বাচ্চা এগু মিলে না? না, না, ইটা দেখা। এগু দেখা নি বা? দেখা বা এগু। গাই লাগার লাগে, ও তো গাই। এগু দেখা বেটা, দূর। বাঘ করি দেখো। এগু দেখা। গাই এগু। যাই হোক, চাচা বালা নি রে বউ? বালা আছো নি? ইবা উগি উগি মারো কিতা? মাই গো, মাই গো, মাই গো, বেটা লাঠি লিয়া দৌড়িরা। যাই হোক, ও দেখো গাফারা গরু আরো আছে এখানে কিন্তু। দাম অইছে নি রে ভাই ইটা? কত অইছে? ও, ওটা মনে হয় 40-র মাল। তো, তুমি কত বেচতায়? কত বেচতায়? এগু নিজে খেতর, নিজর খেতর নি? খেতর নি? যাই হোক, নিজর খেতর গরু বালা ইবার। ইবার খালি খেতর গরু বেশি। খেতর গরু বেশি, ইতা ফার্মর গরু উরু বেশি নায়, না কিতা? বাইরর গরুও নায়। ঠিক আছে না নি? সিলেটি কেডি, বুয়া এরে, এই যাইতা। যাই হোক, মামুন চৌধুরী, অনেকে কমেন্ট করা। রইস আলী, সাগর ভাই, ছাতক গরু বাজার কবে জানাইন জানু? ভাই, এই গরু বাজার কোন জাগাত? হ্যাঁ, কোন জাগাত বাচ্চা এটা? এইটা নি? আজিগঞ্জ বাজার। আজিগঞ্জ, রেঙ্গা আজিগঞ্জ। রেঙ্গা আজিগঞ্জ বাজার, আমরা আছি দক্ষিণ সুরমা, সিলেট। ইয়া, ইয়া। রেঙ্গা আজিগঞ্জ দক্ষিণ সুরমা এটা। দক্ষিণ সুরমা। আমরা অন থাকি কইরাম সিলেটর magazine YouTube channel থাকি। মঙ্গলবাজার থানা, মঙ্গলবাজার। মঙ্গলবাজার থানা, সিলেটর magazine YouTube channel থাকি আমরা আছি। ইনশাআল্লাহ আপনারা লগে থাকউক্কা। আর ভিডিও কপিরাইট যারা করইন তারারে বারবার কইরাম, কপিরাইট করবা না, ভিডিও ডাউনলোড দিবা না, ঠিক আছে? কিচ্ছু কইরা নি? ছোট বড় দামর নি বা চাচা? দামর নি? যাই হোক, ছোট বড় গরু সব জাতর গরু আছইন, এরপরে মানুষও আমরার সব জাতর আছইন, ঠিক আছে না নি? ঠিক আছে, ঠিক আছে। আর গরুও তো মানে সব কালারর আছে না নি বা চাচা? খোসা কালার কোন সাইডে? খোসা কালার? না রে বা, তুমি রে বা চাচা বাবা দিও না, বাবা খান দিও না, আমি চাচারে মাতাইছি। চাচারে কইলাম বুলে সব জাতর গরু আছে নি, বেটা কইলা অয় আছে। তে খোসা কালারটা কুলানো কইতা না নি? আমরা খালি না জানি না, সেটা বাতিল অইবো নি? তে তো চাচায় কইতা পারবো, শুনা, আমি অত জানি না। ঠিক আছে না নি বা চাচা? যাই হোক, খোসা কালার গরু আমি তুকাইরাম বহুত দিন থাকি। ইবার ইদর বাজার আইছে আমাদের তুকাইরাম। কিন্তু পাইছি না, মানষে খালি কইন খোসা কালার দেখাইতাম। সিলেট দক্ষিণ সুরমা মোগলবাজার থানা রেঙ্গা হাজীগঞ্জ বাজারের লাইভ। জিও, জিও ভাই। সিলেটি ভাই সাহেব, এটাও রেঙ্গা হাজীগঞ্জ বাজার। জসিমউদ্দিন ভাই, করছু গরু দেখাইন। খোসা গরু দেখাইতাম কিলা রে ভাই, আমি বানাইতাম অইবো একটা সামনে বাজারো। খোসা, চাচা, খোসা গরু অয়নি কুনুদিন? ওলদা অয়নি, ওলদা। ওলদা গরু তো অয় মনে কয়। ওলদা গরু অয়। আচ্ছা, একটা গাইয়া কটা বাচ্চা দেয়? হ্যাঁ? রাখো রে বা, তুমরা খালি বাওয়াত দিও না, ই কিতা লাগাইলে? আমি মুরব্বির লগে বাচ্চা, তুমরা খালি আমারে বেড়া লাগাই দেও। আমি ভুলি যাই বাদে কিতা জিগাইতাম। হ্যাঁ? দুইটা, দুইটা দে, দুইটা দে। চাচা, একটা গরু কটা বাচ্চা দেয়? অনু, অনু, সাইডে আমারে এখন দুইটাও দিছে বুলে, হাছা নি? তোমারে ভাই, তোমারে জিগাই মানে বাদে, দুইটা হুনছো নি কুনুদিন? চাচা হুনছো নি বা? দুইটা হুনছো। আপনে হুনছইন নি? একটা গরুয়ে দুইটা বাচ্চা ইলা। না, হাছাও দিছে নি? দেয় নি? যাই হোক, আমার বাপর গুতেও আমি হুনছি না, আমার তো বয়স কতদিন অইবো, আমি দেখছি না, এখান কইতা পারতাম না। ও, আমার জীবনে পয়লা হুনলাম। তুমি দেখছো নি? তিনটা বাচ্চা দিছে এক গাইয়ে, তিনটা। ইটা হাছারর গাই নি? সত্যি গাই। মানে তিনটা বাচ্চা দিলাইছে নি? জি, জি। কোন জাগাত ইটা? সেম বাচ্চা। কোন জাগাত? আমার বাড়ি বালাগঞ্জ, পশ্চিম গৌরীপুর, আপনার টেকা মুর্দা বাড়ি। কোনো আফার গরু নি? আমার লাগা বাড়ি চাচাতো ভাইর। তিনটা বাচ্চা দিছে। মাশাআল্লাহ, যাই হোক, তাইলে আমরা ইটা বুঝলাম আর কি। কারণ সত্য কথা যেটা আমি জানি না, আমি কই এক গরু মানে একটাও দেয়। এখন দেখা যায় দুইটা তিনটাও আছে। প্রায় মানুষ দেখা দিছে বাচ্চা। এ হ্যাঁ, সেম বাচ্চা। খালি মনে হয় খুচরা গরু নাই। খালি খুচরা। খুচরা না, খুচরা ওই তো না গো। কিতা বুঝিয়ার না। কেউ যদি রং করিয়া আনতে পারে, তো ঠিক আছে, বানাইতে ও, পারে। আচ্ছা, চাচা, হুনো, বালাগঞ্জ বাজার কোন দিন? বালাগঞ্জ বাজার কোন দিন? বালাগঞ্জ, আপনার তাজপুর যে রাস্তা গেছে, তাজপুর তো বাজার কোন দিন? গরু বাজার? গরুর বাজার কোন দিন কইতে পারে? এমনি তো বাজার বৃহস্পতিবার, সোমবার। গরু বাজার অয় না নি? গরুর বাজার তো ঈদও লাগিও। আপনে আজকে গরু লইয়া আইছইন নি না বা কিনাত? বাজার দেখাত আইছি। কিনি লিছি আমি গত শনিবারে। কত কিনছইন? ছোট কিনছি, 46 হাজার। ইগু দাম বেশি অইছে না কম অইছে? না, মোটামুটি ভালা। এখন ভালা আছে নি বাজার? দামও বেশি নাই। পানি নি আপনারার ই বায়দি? জি না, পানি কন্ট্রোলর ভিতরে আছে, অত কন্ট্রোলর ভিতরে নাই। যাই হোক, প্রিয় দর্শক অকল, আমরা অনেক মজা করছি, আপনারা ভুল ভ্রান্তি ক্ষমা করবা। আমার ভাই সাব, চাচা অকল অনেক মজার আছইন। আমরা বুঝাইলাম সিলেটি মানুষ, আমরা সিলেটিও ভাই মনটা রঙ্গিলা, সব সময় আমরা মনটা রঙ্গিলা। সুখে দুঃখে পড়ি গলায় জালালি মালা, ঠিক আছে না নি? পীরাউলিয়ার সিলেট শহর আধ্যাত্মিক নগরী, আর ধন্য জীবন গর্ব মোদের সিলেট জেলায় বাড়ি। না বেটা, ভুল কইছি? আমরা শাহজালালের উত্তরসূরি আর কলিকিতা ফেম খেলা, ওই যে ফেম খেলা করলাম না, মজা করলাম না নি বা চাচা? করি বেলা সুখে দুঃখে পড়ি গলায় জালালি মালা। হাতকরা আছে নি? হাতকরা আর কমলা লেবু কিতাবা? চায়েরও বাগান। সিলেট লইয়া, সিলেট লইয়া আছে কত মন মাতানো গান, ঠিক আছে না নি? তো যাই হোক, আমরা আসলে দিছিলাম আপনার সিটাগাঙ্গি একটারে। হ্যাঁ। লেস্টনে আমি ডুবাইতেছিলাম। আচ্ছা। তো তারা কয়, দাদা, তারা বদ্দা কয়, বাইরে বদ্দা কয়, বদ্দা। কয়, "বদ্দা, ইটা কি?" "ইটা তো সাতকরা।" বলে, "ইটা কিরকম খায়?" "আমরা তো তরকারি, মাছ দি খাই, মাংস দি খাই।" হ্যাঁ। বলে, "আমারে দেও একটা।" একটা মনে করো এটা মাতুল যত বড়। বুঝিলাইছে। তারা দুগু আছিল, দুইওটায় নিয়া কি করছে? খাইলিছে, শর্টে করো। সিক্কিন দি কাটি কাটি, খাইছে। চাকু দি কাটি, কাঁচা খাইলিছে। খাইয়া কয় আর খাইয়া ইয়া কয়, "বদ্দা, আমরা তো খাইলিছি," বুলে, "কিতা কইলো?" ও, এগু কিলা খাইলা? বুলে, "আমরা কাঁচা খাইলিছি।" এগু মনে হচ্ছে কমলা। এগু মনে হয় সিলেটি কমলা। যাই হোক, আমরা ওভায় বারোই যাই। কিতা বেটা, কুনতা কইরায় নি আমারে? যাই হোক, কাউসার মোল্লা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আমি আপনার ভিডিও দেখি, আমার বাড়ি কলকাতা, পশ্চিমবঙ্গে, বাংলা নাম। যাই হোক, thank you ভাই, কলকাতার ভাই সাহেব, বাজার থাকি আপনারারে দেখাইলাম। ইবায় নৌকার বাজার নি, আমরা নৌকাও দেখাইমু নে ইনশাআল্লাহ। আমরা আপাতত গরু বাজার অনো, আমরা গরু বাজার অনো শেষ করিলাই না কিতা চাচা? চাচা, গরুর বাজার কিতা অখন অবস্থা দামর? হ্যাঁ, তুমি গরু লই আইছো নি? গরু লই আইছো? তে তো রে বাবা কইবা ভালাউ। তোমার গেছ থাকি আসল কথা পাইতাম নায়। হাছা কথা কইবায় নি? তে কও, যাহা বলিব সত্য বলিব, সত্য বলি, মিথ্যা বলিব না। ইখান যদি আর কুনু না হুনো, টিভিত তো হুনছো না নি? এবলা কও দাম বালা না বাদ? ওই এটা মানে এর পরেও বালা। যাই হোক, গরু মাঝামাঝি। বালা না গোটা। বালা আছে, ইবার বেচছো না একটা, তে বুঝতাম কিলা রে বো। তিনটা? তে তো 3 মাস বইয়া খাইতা পারবায় রে বা। যাই হোক। হ্যাঁ? বছর ধরে দুই বাজার। ও, দুই বাজার আগে ধরে না রে? তো যাই হোক, আমরা বিদায় নেই, কি আর লগে থাকতাম পারলাম না, আমরা দুঃখিত। চাচা, আতকরার গল্পটা হুনতাম পারলাম না, আর হুনাইও। আল্লাহ হাফিজ। হয়। আমরার লাগিও দোয়া করবা। খাইছিয়া দোয়া করমু, বেটা, ইতা কিতা কও? প্রিয় দর্শক অকল, আপনারা দেখরা যে আমরা রেহেঙ্গা হাজীগঞ্জ বাজার থাকি আপনারারে আজকের এই ভিডিও তৈরি করি দিছি। আশা করি দেশ বিদেশে যারা আছইন সবে দেখছইন এবং আপনারা মতামত কমেন্ট অবশ্যই লেখছইন। আমরা অনেকে কমেন্ট করছিলা যে রেহেঙ্গা হাজীগঞ্জ বাজার আপনারা দেখাইতাম, গরু বাজারর অবস্থা এবং পরিস্থিতি। আমরা আজকে ইখান থাকি ক্রেতা বিক্রেতা এবং যারা দেখাত আইছইন, যারা কিনাত আইছইন, সবর লগে আমরা মাতিয়া থুড়া বিষয়ে আমরা আপনারার গেছে উপস্থাপন করছি। গরু বেচা কিনা কম, দাম মিডিয়াম আছে। যারা বেচরা এরা ছাড়রা না, যারা কিনরা এরা আগুয়াইরা না, যার ফলে এখনো জাম লাগাইল আছে। তবে ফাইনাল শটর সময় বুঝা যাইবো কে জিতবো, কে হারবো। হয়তো পাইকারে জিতবা, বেচরায় জিতবা, আর নাইলে কিনরায় জিতবা। আমরা ফাইনাল শট পর্যন্ত অপেক্ষায় থাকমু। সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকমু, চ্যানেল সাবস্ক্রাইব করমু, টিপো দিমু, সব ভিডিওগুলো উপভোগ করবা। ধন্যবাদ। উঠি যাও, উঠি যাও, শখ থাকতো মানে। বাদে কইবা, "ভাই, আশা খান ফুরাইলা না।" এগু আপনার নি, আপনার নি? ও, আপনারে দি সমাপ্ত করিলিমু। কও চাই দাম কত অইছে? ইমানদারি মাত মাত ভাই। হ্যাঁ? 48, 50, মানে 48 আর 50 এ 98। 98 দাম অইয়া হারছে নি? 98 না। এ, দূর, মারি দিব, ছাড়ো। তোমার কথা মানের না। এখন এক ক্যামেরা দূর তো, তুমি কল্লা লুকাই রাখিচ্ছ। 98 দাম অই গেছে নি? কত অইছে? 48। 48, অত দুমা আইলো কই যাইবা, বিড়ি খাইরা মানে। যাই হোক, বেচরা কত ভাই সাহেব? আতাইলাই, আতাইলাই। খালি লাত মারবো দেখো। না, আতাইলাই। আতাইলাই। বাদে আতাইলে তুই টেকা লাগবো। না, না, আতাইলে কিন্তু টেকা লাগবো। আচ্ছা, আতাইলে টেকা লাগতো নায়। মুখ দি মাতলেও ট্যাক্স লাগতো না। আপনার, ইয়াল্লা, সর্বনাশ, তবা, তবা। ইয়াল্লা, ইজ্জত মারিলিবা রে বাবা ভাই। আপনার দাম কত? আমার দাম না, গরুর দাম। সরি ভাই, ভুল অইছে। গরুর দাম কত? হ্যাঁ? গরুর দাম? গরুর দাম একবারে 60 অইলে বিকবো, না বিকতো না। 60 এ বিকবো? হ্যাঁ। 60 এ বিকবো, এটা 60 এ গরু আছে। দেখি রে ভাই, একটু খোলামো। কোন গরুর মাথাটা তুলে দাও। গরুর মাথা, গরুর বহুত লজ্জা শরম আছে। আপনে যেলা মাতরা, হে ইলা মাততো চান না। খালি মুখ লুকান না নি বা চাচা। ও দো, দো, দেখছো? ওই! আমি রে বা লম্বা লম্বা দাড়ি দেখলে মাতাই। কারণ আমার গ্রামো এখন মুরব্বি মানুষ কমি গেছইন। মুরব্বি ইলা মানুষ নাই, এখন পাওয়া যায় না। মাঝে মাঝে মনো অয়। বয়স কত অইবো আপনার? 58 বছর। মাশাআল্লাহ, আল্লায় ভালা রাখউক। বাজারো গরু কিনাত নি না দেখাত? কিনতা করি আইছইন। দাম কিতা দেখছো বাবা? দেখছো নি দাম দর? দাম দর তো মানে বালা নি বাজার না গিরাব না হস্তা? বাজার গিরাবও নাই, হস্তাও নাই, ওলা মাঝে দি। মাঝে দি নি? ভাই, জিগাইতে জিগাইতে গলা গলা না, একটা গরু আছে নি? এই সাইডে দেখাই যাচ্ছে, বা আছে নি আর? তে তো ভাই আমারে জিগাইতা, বুলে, "ভাই, বালা গরু জিগাইছো নি?" না জিগাও তো আমার লগে, আমি জিগাই আইছি। ও গরুটা কার? ও গরুটা, এ, দূরে তো গাড়ি দেখি। আমি আর আমার খোসা কালার গরু তুকাইলাম, ওদি পাইলিলাম না কিতা। লাইভো হামাউক্কা, সিলেটর ম্যাগাজিন মারিয়া হামাউক্কা ইউটিউবো। ইউটিউবো লাইভ চলের, ও দেখো না। প্রায় 500 মানুষ আছইন, তুমরা দেখরা অলরেডি লাইনো। যাই হোক, চাচা, একটু খেয়াল রাখিও, গাড়িটা ধাক্কা দিবে। যাই হোক, আমরা শেষ করিলিমু, আমরা তো শেষ করিয়া দিছিলাম। ও ভাইসাব, আছইন নি? কেমন বিকের গরু? ভালা বিকের নি? আচ্ছা, যাই হোক, রেয়াঙ্গা হাজীগঞ্জ বাজার, দক্ষিণ সুরমা, সিলেট। আমরা এখান থেকে আজকে প্রায় 1 ঘন্টার একটা লাইভ দিলাম আমরা। ভালা আছইন নি আপনে? গরু দেখছইন নি? দেখছি, দেখছি। কিতা বাজারর অবস্থা কিতা? মোটামুটি খারাপ নায়, ঠিক আছে। খারাপ নায়। আমরা শেষ করিলাই। দেশ বিদেশ যে যেখানো আছইন, আমরার চ্যানেলর লগে থাকবা, ঈদর আগ পর্যন্ত সময় উপযোগী ভিডিওগুলা পাইবা। বিভিন্ন বাজারর ভিডিও আমরা দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। আগামী বাজার জালালপুর এবং বমবমে, পাথারিয়া, কলকলি, জলসা, জাউয়া, হকলতা আপনারা পাইবা। আমরা বিদায় নিরামগি, লগে থাকবা পরবর্তী লাইভগুলা দেখার লাগি। আমরা জানইন যে সময় উপযোগী ভিডিও যেগুলা, আজকে আমরা ঈদর মার্কেটর অবস্থা এবং পরিস্থিতি তুলিয়া ধরছি। এর আগেও মার্কেটর অবস্থা এবং পরিস্থিতি তুলিয়া ধরছি এবং কন্টিনিউ আমরা গরুর বাজার, যেহেতু কুরবানির ঈদ, এটা আমরার মুসলমানদের সবচেয়ে বড় ঈদ, এই বাজার নিয়া আমরা অনেক টেনশনো আছি যে শেষ পর্যন্ত কিতা অইতো পারে, কিতা অইবো। আমরা চেষ্টা করিয়ার। আপনারা দেশ বিদেশে অনেকে সঙ্গ দিছইন, অনেকে চাইছইন দেখাইতাম, ইনশাআল্লাহ আমরা দেখাইছি, আগামীতে আরও দেখানির চেষ্টা করমু। আর শেষ মুহূর্তে দাবি অইলো, আপনারা ভিডিও কপিরাইট করবা না। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও যদি কপিরাইট করইন, তাহলে আপনারা সমস্যাত পড়বা। কপিরাইট করা মানে অপরাধ। আপনারা আশা করি অপরাধ করবা না। ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা।